ই যে ফোন কল যে করছিলা, ই কে আপনার? হ্যাঁ। তার নাম অইলো জুবের। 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 ও যে ও আমু 300 মুরুগা, অয়। ও আমু যে কিতা কন্টাক্ট মারবায়। অয়, অয়। ও তাইন, লিমন ভিডিও। তাইনও আরো অনেক আছইন। তো তাইনও বেশিরভাগ ইটা মানে আরম্ভ করছইন বা তান তনে আরম্ভ অইছে। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. ভাইসাব, আমারে কাইল 300 মুরুগ দিতা পারবা নি? মুরুগ 300 না, 600। হ্যাঁ? বিছনার সকালে মামা তো উঠছে না গো, উনি খেয়ে বিছনার না, আপনে ইয়া নানি, জমির আলী নানি, বিয়ানীবাজারর ঘটক, কইলা যে লন্ডনি হ্যাঁ? নশা এগু আনিয়া দিবা, টেকা 500 দিলাম আপনারে। হ্যাঁ? ও আল্লাহ মাবুদ, এখন দেখি আমার আরোটা লাগাল পাইছো নি না কিতা? এখন একটা বাজে আরোটা। আমার বংশর মাঝে বিচার এখন ওটা তুই আমারে কইরা নি ঘটক। কিতা মিয়া গরু এগুন দিয়া গেলা, এগুন মুখে দি না আর খালি। তা কিতা কইরা? হ্যাঁ? আরো কেন ফোন করতাম, আপনে আমার কাছে দিয়ে অন কইরা গরু এগুন। আমি গরু রাখাল নায় রে ভাই, গরু বেচরাও নায়। ও মিয়া, হুনো মিয়া, ইটা সিটারি মারাম দালে মাছ কিনা মিয়া। না, হুনো, গরু এগুন খাইল আমার 2000 টাকা কম দিলে। হ্যালো, কে? মামুনি বা? ও বাবা। এই যে গিয়া, ও, বাবা, কন্টাক্ট মারবায় নি? কন্টাক্ট, কানোর কন্টাক্ট? হ্যাঁ? মাংসর বা, মাংস। কানো? বাদে সর আইবো যাইবো তারা। হ্যাঁ? উরুতা মুরুতা লইয়া বইছি, আলিফ লায়লা দেখতাম। ক্যাসেট দিছি, আমি আপনারে কিতা পয়সা না কাগজ দিছিলাম আমি। আমি কিওর আলিফ লায়লা আর আমি কিওর পয়সা দিলাম? আমি এখন লাগি যাই নি এখন। দূর মিয়া, বেজার করে না, অত টাকা দি ক্যাসেট আনিয়া অনো হুরুতা মুরুতা লইয়া বইছি, বেটিন্তে গাইল্লাইরা ইনো। বেটিন্তে গাইল্লাইরা, আমি, আমার লগে কিতা ভাইয়া, আদু শুধু 12 খান মাতো, এখন আলিফ লায়লা আমি কইয়া যাবি তুমি আনতায়। ইখান লিমন ভিডিও না নি মিয়া? তো আসলে এই যে সময়টা, আইজ থাকি 10 থাকি 12 বছর আগর ঘটনা, কিন্তু এখন পর্যন্ত নতুন প্রজন্মর গেছে এমনভাবে ভাইরাল অইছে। ভাইরাল অওয়ার কারণটা আপনে জানইন নি, নতুন করি যে ভাইরাল অইছে, ইটা নতুন করি ভাইরাল অইছে যে মুজা ভাই না কে থাকইন আমেরিকাত, তাইন আমার ও কথাগুলাও, তান একটা গানো, আইলা রে নয়া দামান ওগু তারাইয়া, আরো আমারে মানে বেশি ডিস্টার্বও ফালাইছইন। আচ্ছা, কিতা ডায়লগ হারাইছইন এর গানো? ও তো আহ, আর ও সোনা মাইনা বুয়াই। ও সোনা মাইনা বুয়াই। জি। ইটা আসলে আপনে, ও যে, বিশ্বনাথ শেফালির মা। জি, জি, ও শেফালির মা লগে মাতিলাম কথা। মা থাকি ওটা তো অইছে। জি, জি। তো আসলে ও যে আপনারে ফোনর যে বিষয়ে, আপনারে যে অনেক সময় হেরাস করা অয়, তো ই জিনিসটা আপনে কিলা নিরা বা ই জিনিসটা লাগি আপনে কতখান? আমার খুব বেশি খারাপ লাগে একই সময়, যে সময় ফোন দিয়া ইয়ে করে নাকি, আমার খুব বেশি খারাপ লাগে। কারণ আটকে যাইতে অনেক বন্ধু বান্ধব থাকইন, অনেক মানুষও থাকইন, বা অনেক ফ্যামিলির মানুষও থাকইন, তাদের গালি শুনলে তো খারাপ লাগে না নি? তো কত অইলো খারাপ কথাগুলা কইয়া আমারে মানে খুব বেশি খারাপ লাগে আর কি। দেখি তাহলে আমি ফোনো মাতিলাম। তো ইলা সামনাসামনি কুনু সময় ইলা কুনু টিভি চ্যানেলো তাইন ইলা বক্তব্য দিছইন না, হয়তো অনাকাঙ্ক্ষিতভাবে তান ফোন কল ইগুলা তান বাগনায় যেলা অউক মজা করিয়া দিছইন বা সমাজর মানষে, অনেক মানষে তান ই মাতগুলারে গ্রহণ করি নিছইন। কুনু মানুষ বা কুনু ইউটিউব চ্যানেলে বা কুনু কিছু আপনারে কুনু ইয়ে করছে নি? অনেকে, অনেকে অফার দিছইন, আমি কিন্তু গেছি না। আচ্ছা, আচ্ছা। আমি গেছি না, আমার শরমর কারণে আমি গেছি না। আচ্ছা, আচ্ছা। তো সিলেট টু লন্ডনো কিতা লাগি আপনে দিলা কউক্কা চাইন? তো তারার কথাগুলা আমার ভালা লাগছে। আচ্ছা, আচ্ছা। আর বিশেষ করি আপনার কথাগুলা ভালা লাগছে। ভালা লাগায় গিয়া বা মইন ভাই তো ওখান তনে আমারে রিকোয়েস্ট করছইন, ও কারণেও আমার বেশি জিও আইছে। যাউক, মানষে দেখিলাউক্কা, দেখিয়া হয় গালিয়াউক্কা আর হয় জিওউক্কা। তো ও জিনিসটা সিলেটবাসীর গেছে যারা আপনার তান নাম্বার আছে, আচ্ছা, আপনে কয়টা সিম ব্যবহার করছিলা আমার? আমি প্রায় 12টা সিম ব্যবহার করছি। অত সিম কেনে ব্যবহার করলা? ও তো একটা বাদে আরেকটা ফোন আইও, একটা বাদে আরেকটা ফোন আইও, একটা বাদে আরেকটা। কারা ফোন দিরা? কত ফোন করে আমি কইতাম পারি না, কত শো নম্বর আমি কিতা কইতাম। আচ্ছা, আচ্ছা, মহিলা অকলে ফোন দেইন? মেলা, অনেক মহিলা অকলে ফোন দিছইন। আচ্ছা, ও যে রায়বারের বিষয়টা, ই বিষয়টা লইয়া কেউ ফোন দেইন? ইয়া, আমার সীমাহীন ইতা। মানে আপনে রায়বারি করইন নি? জি, জি, তো আমি তো কইছি না, আমি তো রায়বারি নায়, বাদে ওলা কইছি। বলে, হ্যাঁ, না, না কও কিতা। আচ্ছা, আচ্ছা। ইলা বহুত লন্ডন বা মিডল ইস্ট বা ইউরোপ থাকি ইলাতে ফোন নাই? মানে অনেক জাগা তনে, অনেক জাগা তনে। মানে বাংলাদেশর যত জাগাত বাঙালি অকল আছইন, বাঙালি ভাই বোন যত জাগাত আছইন, তত জাগাত ফোন আইছে। আচ্ছা, আচ্ছা। এই মুহূর্তে আপনারে অসংখ্য ভাই বোন অকলে দেখরা, তারার উদ্দেশ্যে কিছু কওয়ার আছে নি আপনার? তো তারা সবর গেছে আমার দোয়া আর কি। আচ্ছা, আচ্ছা। বুঝছইন নি? সবে আমার লাগি দোয়া করতা আর কি। ওটা অইলো আমার সবচেয়ে বড় জিনিস। আর সবচেয়ে বড় জিনিস অইলো কিতা যে আমারে ও, আমার বাড়ির চাচা একজন লন্ডন থাকইন, আর একজন আমেরিকাত থাকইন, ইনতে নাকি আমারে যা সাহায্য করছে নাকি, তা মানে বলার মতো নায় আর কি। আচ্ছা, আচ্ছা। বুঝছইন নি? জি, আচ্ছা। তো ওগুতাও আমার সার্থক আর কি। আচ্ছা, আচ্ছা। বুঝছইন নি? মানে আপনার ও মাতগুলা হুনিয়া অনেকে আপনারে দাওয়াত দি লইয়া গেছইন, অনেক জি, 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 অনেক ইলা কুনু স্মৃতি আছে নি আপনার, ও মাত হুনার লাগি অনেক জাগাত লইয়া গেছইন? জি, আমি ছাতক গেছি, এটা কত জাগাত গেছি, বড়লেখাত গেছি, হো মুলাউড়াত গেছি, আচ্ছা, আচ্ছা। অনেক জাগাত গেছি, বিয়ানীবাজার গেছি, জি। বুঝছইন নি? বা কুলাউড়াত গেছি, কত জাগাত গেছি, তা কইতাম পারতাম না। আচ্ছা, আচ্ছা। জি। আপনার গেছে কিলা লাগছে? এই প্রথম প্রথম একটু খারাপ লাগছে? পয়লা খারাপ লাগে, খারাপ লাগে কিতা, মানষে যে সময় ও বেটা নি, তখন আমার কিলা লাগে আর কি। আচ্ছা, আচ্ছা। বুঝছইন নি? কারণ ও যে খারাপ কথা ওটা কয়, আর অনেকে তো মোবাইলো গাইল দিলা, এই সেই করে। জি, জি। ওটাই বেশি আমার খারাপ লাগছে আর কি। বুঝছি। খারাপ লাগতো। বুঝছি, বুঝছি। বুঝছইন নি? তখন কিলা লাগে আপনার গেছে? এখন তো স্বাভাবিক অই গেছে গিয়া। মানে, এটা সবগুলা ঠিক অই গেছে? জি, জি। আর প্রথম প্রথম হুনিয়া লাগে এখন মানে খুব বেশি গুসা উঠতো। এর বাদে মনে করতাম যে আর তারা ফোন দিতা না, এই দেখি না আরো ঘুরে আরো ফোন দেয়। আরো ফোন দেয়। আর বেশিরভাগ তো আমার ড্রাইভার অকল। আচ্ছা। আচ্ছা, আচ্ছা। ড্রাইভার তো আর সীমা নাই, যত জাগাত, যত স্ট্যান্ডো গেছি, যে ড্রাইভারে চিনছইন, খুব বেশি মানে মায়া করছইন, আর হাসানি ভাই, ওলানি হলানি, তা কওয়ার মতো নাই আর কি। আচ্ছা, আপনার গেছে কিলা লাগে এই যে মায়া করইন মানষে? তো মায়া করইন যেন ও কারণে আর কি আমার খুব বেশি আমার ভিতরে আনন্দিত লাগে আর কি, বা আমি গর্ববোধ করি যে আমারে মানষে কিতা লাগি অত মায়া করইন, আমি নিজে কইতাম পারি না। জি, জি। আল্লাহ জানেন। আচ্ছা, এই মুহূর্তে আপনার অবস্থাটা কিতা ভাই? যে আপনার তো দুইজন সন্তান, তারার বয়স তো মোটামুটি আমরার লাখান। জি, জি, লেখাপড়া কররা তো তিনজন, একজন বিএ পাস করছে। আপনি কিলা চলাফেরা করা? বুঝছেন নি? মোটামুটি আর কি তো গাড়ি চালাই আর চলিয়া রাখি। বুঝছেন, গাড়ি চালাইরা আছেন। জি, জি। সম্মানী ভাই বইন অকল, আসলে আমরার ই ভাইর মাতগুলা হুনিয়া অনেকে মজা পাইছইন, অনেকে পার্সোনাল ভাবে, অনেকে কইছইন যে অনেকর হার্টর সমস্যা আছিল, ভাইর ই মাতগুলা আস্তে আস্তে ভালা অইগেছইন। অনেক মহিলা অকলে তানরে ঘন্টার ঘন্টা ফোনে মাতাইতা বিদেশ থাকি, তারার ভালা লাগতো বইনাইন অকলর। তো একটা জিনিস অইলো গিয়া, আমরা যে এই যে দুনিয়ার মানুষ বা এই সিলেট বিভাগর মানুষ বা এই বাংলাদেশর বাঙালি যত মানুষ আছি বা দেশর বাইরে যারা আছি, আসলে সবে কিন্তু তানর মাতগুলা এনজয় করছি, ভালা লাগছে, ভালা পাইছি। কিন্তু একটা জিনিস অইলো দুঃখজনক অইলেও সত্য, এখন পর্যন্ত কিন্তু আমরার ওয়েস ভাইর মাতগুলা আমরা ভালা পাইছি, বাট তান একটা দিন আইয়া কেউ তান বাড়ি ঘরো আইয়া খোঁজ খবর লইছি না যে আমরার ই ভাই কিলা চলাফিরা কররা। এই ভাইর বর্তমান অবস্থাটা কিতা? অনেকে কিন্তু কইছইন যে জীবনে একবার না অইলে আপনার চেহারাখানতা দেখতা। ইলাও ভিউয়ার্স আছইন, আমরারে কমেন্ট করি জানাইছইন। জি, জি। তো তারার উদ্দেশ্যে কিতা কইবা? আপনার এই যে জিনিসগুলা আপনার কিলা লাগের, যারা ভিউয়ার্স অকলে যে আপনারে অত বেশি মায়া করইন বা ভালা পাইন? মায়া করইন, ঠিক আছে, একটা লাগি আমি খুব বেশি তারার কাছে ধন্যবাদ, কৃতজ্ঞতাও। আর মায়া করার কারণ আছে, কারণ আল্লায় যদি মায়া করইন, তে সবেও মায়া করইন। আমার খুব ভালা লাগে যে দেশর মানষে দেখবার লাগি আমারে অত চেষ্টা করছইন, আপনারার মাধ্যমে দেখবা তান তান সবর কাছে আমি দোয়া কামনা করি। আর সবে আমার লাগি দোয়া করতা, আপনাইন তো ভালা থাকতা, আমি দোয়া করি আমার বাচ্চাইন কিন্তু আরো ভালা থাকতা।